ये गणपति మొబైల్ పోతున్నాయమ్మా, జాగ్రత్తగా ఉండండి. మీ చుట్టే తిరుగుతున్నారు జేబు దొంగలు, పిక్ పాకెటర్స్, అప్రమత్తంగా ఉండండి. I request all the public to use the footpaths. దయచేసి రోడ్ల మీదకి రాకండి. జాగ్రత్తగా ఉండండి. అక్కడ రైలింగ్ దగ్గర టాపులు చూడకండి. అక్కడ పడిపోయే అవకాశం ఉంది కాబట్టి అక్కడ సైడ్గా టాప్ ఉంటారు. వాళ్ళని కిందికి తెప్పించండి. వాళ్ళని కిందికి తెప్పించండి. మొబైల్ దగ్గర భక్తులందరూ